ตัวนี้ร้านหยังนี่ ร้านอะไรครับนี่ ร้านน้ำปั่นค่ะ ร้านน้ำปั่น ชื่อร้าน มีชื่อร้านไหม ไม่มี ยังไม่ได้ตั้ง ไม่มีชื่อร้าน ยังไม่ตั้งชื่อเลย บ่ทันมีชื่ออยู่ค่ะ จักสิตั้งชื่อว่าจังใด ยายหนุ่ม ยายหนุ่ม ยายหนุ่มก็ให้กิน ยายหนุ่มบ่ทันได้กินอยู่ ตั้งแต่ปลูกมันแล้ว เอาหยังนี่ เอาหยัง เอาหยังนี่ โอ้ บ่กินนะครับ บ่กินนะครับ ยายหนุ่มบ่กินนะครับ อันนี้ได้ก่อนหมู่นะครับ บ่ต้องสั่ง เพราะว่าถ้ามาปุ๊บก็ ฮะ เอากิน กิน กินอยู่ สิกินอยู่ เพราะว่าเห็นรถปุ๊บก็ปั่นไว้ให้เลยนะครับนี่ เผือกปั่นนะครับ อันนี้ 10 บาทคือหน่อยจังวะ ตัวนี้ 20 บาท 20 บาทคือหน่อย แต่ว่าคู่มื้อคือยังหลายกว่านี้อะ เฮ้ย มื้อนี้น้อยกว่าเก่า คู่มื้อหลายใหญ่กว่านี้เด้ ว่ามึงเริ่มเคี่ยวกูบ่ ยายหนุ่มว่าคันผมกินเนี่ย อันเท่าใดก็ 20 บาทคือเก่าว่าซั่น โอ้ย ตัวนี้ของไผนี่ ของสรพงษ์ สรพงษ์อะไร นมสด นมสดเท่าไหร่ 10 บาท 20 บาท 20 แล้วใครอีก เหลือสมชาย สมชายอะไร สมชายกินหยัง สมชายกินหยัง สมชาย เอาหยังก็ได้ โอ้ย บ่ต้องให้มันกินนะ เดี๋ยวให้กูเมือมันยังให้มันกิน บ่แม่น โอ้ย เมียขายผัวกิน กูก็เจ๊งแล้วเว้ย โอ้ย ผัวกินกะจ่ายคือเก่า บ่ ค่ะ ผัวกินกะจ่ายคือเก่า บ่ค่อยกินเนี่ย เพราะว่าเจ้าอยู่ คือเก่า บ่ โอ้ เพราะว่าเงินคนละถุง ใส่มาก้าล่ะ มาก้าล่ะ มาก้ากินหยัง มาก้าสิกินบราวน์ชูการ์ว่าซั่น บราวน์ชูการ์ บักน้อยๆกิน 5 บาท เออ บักน้อยๆมันกิน 5 บาทไปแล้ว โอ้ย ยายหนุ่มบ่กินบ่ ยายหนุ่ม ยายหนุ่มลูกชิ้นบ่ ยายหนุ่ม ยายหนุ่มไปอุดหนุนหลานสาวเจ้าแน่ ลูกชิ้นก็มีครับ แต่ว่าคนขายบ่อยู่ก็เลยบ่ซื้อครับมื้อนี้ คนขายบ่อยู่ คนขายมันย้านถืกหอมแก้มมันบ่อยู่เลย เอาบ่ยายหนุ่ม เอาอยู่บ่ยายหนุ่ม ยายหนุ่มเอาบ่ เอาอยู่บ่ยายหนุ่ม ลูกชิ้น ลูกชิ้น เอาบ่ เอาหลายปานใด 20 บาท โว้ย ร้านเจ้าของ ร้านขาย ไม่ใหญ่กิน เฮาเป็นคนจ่ายว่าซั่นนี่ มันคูณหลาย ซอยกัน เออ โอ้ย โพดโพ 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 อย่าว่า อย่าว่า ปลูกโลด ปลูกโลด เออ ปลูกโลด โอเค โอเค ปลูกบักอันนั้น ยัง ปลูกบักอัน บักโขงได้แล้ว ปลูกเลย ปลูกบักหุ่ง ปลูกถั่ว ปลูกโลด ปลูกโลด ก็สนุกสนานนะครับ มีแต่ญาติๆพี่น้องเราทั้งนั้นนะครับ ไม่เป็นไร ใครกินผมก็จ่ายครับ ใครกินผมก็จ่ายนะครับ เดี๋ยวผมกินแกงหน่อไม้แป๊บนึงนะครับ ข้าวเที่ยง ก่อนที่จะไปทำงานต่อครับ ครบยัง ครบยัง แล้วยังเหลือมาร์คคนเดียว อ้าว มาร์คเอาเลย กินไปอาบน้ำอยู่ เอาเท่าไหร่ เท่าไหร่ ทั้งหมดเท่าไหร่ 80 บาทค่ะ 80 บาท เอาแล้วลูกชิ้นยายหนุ่มล่ะ กี่บาท ลูกชิ้นกี่บาท ยายหนุ่ม ลูกชิ้น 20 บาท เป็น 100 พอดีบ่ เนี่ย ยายหนุ่มมา 40 บาท 40 บาทบ่ เอามาเอาที่ละ มาเอาที่ละ ยายหนุ่มมาเอา มาจับเอาที่ละ 40 บาท มาจับเอา 40 บาท ก็จะเท่า เออ มาจับเอา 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 ทำ 40 บาท อยู่ในขวด อยู่ในขวด ขวดตัวนั้น ขวดตัวนั้นมันเป็นไง ไม่กินอ่ะ เดี๋ยว โอ้ย ได้กินบ่เนาะ คือซ่าคือเงียบบ่เนาะ บ่เป็นตาได้กิน บ่ได้เป็นตาได้กินพะโล้เว้ย โอ้ย ว่าข้างไหนเนาะ ครัวแล้วมันไม่ข้างครัวแล้วบ่ จักบาทกว่า เอาจักบาท เอาคือซื้อบาท บ่แม่น บ่แม่นเหลือก็สิได้กินอยู่บ่ คือได้ซื้อนี่ บ่เหลือก็บ่ได้กินเลย กินก็ไม่กิน เพราะว่าถ้ากินแล้วมันจะไม่มีเงินลงทุน โอ้ โอ้ย แม่นคักเนาะ ร้านกูก็ได้ แม้แต่พ่อ แม้แต่พ่อยังได้จ่าย เออ มันยังใหม่อยู่ เขาบอกให้ได้กำไรก่อน เท่าไหร่นะ จักบาทน่ะ จักบาท ฮะ จักไม้อะ จักไม้ เดี๋ยว แปด แปดบ่ เออ แปด พ่อจะบอกยายเฒ่าบ่ เอายายเฒ่า เอาไป 50 เนาะ เออ 50 เอา 50 เออ 50 พ่อบ่ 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 เอาพ่อ เออ เอา คือบ่อวยพร อวยพรยังไง ให้พร ให้พรผู้จ่ายเดียวล่ะ เอ้า เอ้า ผู้เขาจ่ายก็ให้พรเขาในตัว ร่ำรวยเฮ็ดหยังก็เฮ็ดให้ ฮะ ไว ให้ได้เมียงาม ของน้องน่ะ แต่มันแล้วไม่ ให้ได้เมียงามอยู่บ่ มาเฮ็ดจ้ะค่ะ ให้ได้เมียงามบ่ เฮ็ดมินิมาร์ทที่นี่เนาะ สาธุ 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 เป็นจักบาท เป็นจักบาทที่นี่ เป็นจักบาท 60 ของผู้พี่ ต้องซื้อกี่บาทเนี่ย 60 เท่านั้นเนาะ 60 ของพี่ พี่เอา 10 บาท เอาลูกอ่ะ ลูกอ่ะ ไปให้ผู้ ไปให้ผู้อ่ะ 10 บาทเราพิมพ์ เป็น 60 ล่ะ เป็นเท่าไหร่ไปเนี่ย เป็น 100 เป็นเท่าไหร่ น้ำพยาบาลเนี่ยน้ำ 160 บ่ได้ ผมคือ 80 มันบ่ 165 น้ำข่อย 5 บาท พิมพ์เด้ น้ำข่อย 5 บาท บักพิมพ์นี่ เว้ย บักพิมพ์นี่ เอาไม้เดียวซั่น เอาไม้เดียว บักพิมพ์นั่น ยังเห็นมีเศษ 5 บาท เอาไม้เดียว สิมีเศษ 5 บาทอีก น้ำไป น้ำก็ 80 เออ 60 ของสมิน 60 140 เท่านั้น แม่นบ่ 140 เออ ได้พี่ติส 140 เออ 160 เออ 60 ของพิมพ์แล้ว 140 500 คูณ 500 ทั้งหมดจักบาทก็ น้ำก็อย่างเดียวบ่ 80 กับ 60 140 45 ใช่ปะ 140 140 บาท 45 ก็น้ำไป บ่เกี่ยว บ่เกี่ยว เหลืออีก 60 บาท โอ้ย ขี้คร้านเอาเงินทอน ไผสิกินแน่ น้ำได้สามแก้วน่ะ โอ้ย ไวชิบหายเลย กินขนม บ่วะ กินบ่อีขี้ไหลมึง กิน เอาอยู่บ่ ขนม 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 ฮะ เอาบ่ เอาลูกชิ้นข่อย ลูกชิ้นสองไม้ โอ้ย ไอ้ห่ามึงเอ้ย มึงกินสองไม้ กู เนาะ มากินสองไม้ 10 บาท กระจอกแท้ เอางบ 40 แบ่งเนาะ คือบ่า งบมา 40 ไปเนาะ เอา 40 ก็แบ่งหมู่นะเนาะ กินเบิดผู้เดียว อีขี้ไล่ 20 ยายแดง 20 เป็น 40 เอาลูกชิ้นมานี่ 20 บาท ไผสิกินก็สั่ง เป็น 200 ไปติ้มเดียวเลย โอเค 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 ขอบคุณที่มาอุดหนุน อวยพร อวยพรเนี่ย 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 ยายแดง อวยพรแม่ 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 สุขภาพแข็งแรงด้วยค่ะ อวยพรแม่ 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 อวยพรแม่ล่ะ สาธุ เบิดพอดีเงิน 200 วันนี้ เงิน 200 เบิดพอดีครับ นี่เงินมา 200 เกลี้ยงแก่แสด เอา สวัสดีครับ ขอบคุณครับทุกคน เอ